น้องหมดสุผู้สุคนเด้อพี่น้อง กล้องหลังหรือกล้องหน้า กล้องหลัง สบายดีพี่น้อง อ้นน้อยก็กำลังเตรียมเครื่องสิออกไปขายเด้อพี่น้องเด้อ มีทอด กำลังทอด กำลังจาม ตัวนี้ทอดแล้วงามบ่ งาม อ่อมค่อม แดงอ่อมค่อมเลยพี่น้อง ทอดใหม่ๆ สดๆ เลย ทอดใหม่ๆ สดๆ เดี๋ยวแหกหมาน แหกหมาน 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 พอไปก่อน จักเด้ จักละเว้าหยังบ่ฮู้นำลาว จักละเว้าหยังอ้นพี่น้อง นี่พี่น้อง ปีกไก่ ตูดไก่ ทอดแล้วเรียบร้อย เด็กๆ กะหลิ้นกันพี่น้องเนี่ย โอโต้ ใบบุญ นั่งในรถคักเลยนะ เต้นดงๆ ทุ หวัดดีป้าลุง ว่ารวย ทุวะ ทุ อีหล่า ทุไหม โอโต้ทุบ่เป็น โต้ ทุ เออ แม่พลอย อย่าถือแม่พลอย อย่าถือแม่พลอย ทุกัน ทุกัน ทุงามก่อน ไอ้โชค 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 ทุเด้ โชคทุ ไอ้โชคทุแล้ว ว่ามันนี่อวยมา เป็นไร มันทุยาไหม ทุ ทุ ทุล่ะลูก ทุ เด็กงาม ลูกงาม โอ้ย ปิ่นหน้าข้างใส่ ทางพี่ก็แล้วเลยเด้อ เฮ็ดหัวเฮ็ดแข้ว สิปลูกเครื่อง ปลูกหัวสิงไค ปลูกกกหมากม่วง กกพี่สังเพิ่น กกหมากลิ้นเจาะลิ้นจี่ มีเพิ่นเครื่องปลูกเพิ่นกำลังเฮ็ดใหม่พี่น้อง อ่ะ ติดตามไปนำกันว่าสิเกิดผลเกิดดอกออกแล้ว มาเบิ่งหัวใหม่ เฮ็ดใหม่ ใส่ตะนางอย่างดีบาดนี้ มึงไห้โลดงัวเอ้ย มึงเข้ามาบ่ได้กินเลย ไห้เลย เข้ามาบ่ได้กินเลยบาดนี้ โอ้ย น้ำลายเหยยืดๆ จะกินกกหมากม่วงเด้ มันสิว่าสิแหละ จี้แล้วก็เชิญ เด้พี่น้อง แล้วแล้ว เสร็จแล้ว ตาทำก็เมือแล้ว เมือแล้ว แม่จืดสิไป อันน่ะ ไปตัดกล้วยบ่ม ตัดหมากกล้วยบ่มก่อนบัดนี้ ตัดกล้วยก่อนเลยพี่น้อง ตู้ตา เอาไปพูดนะตู้ตา โอ้ มดแดงไฟไปอยู่กกกล้วยได้ไหม กล้วยนี่หลายขนาด มดแดงไฟเด้อ มดแดงไฟเด้อ พี่น้องฟังว่า แม่มดแดงไฟได้ไหมเอ้ย ยังเฮ้ย ยังเครือหนึ่งพี่น้องเอ้ย เครือนี่อย่าฟ้าวให้แม่จี้ตัดนี่ดิ มันกล้วย มันยังบ่แก่พี่น้องเอ้ย ก็เลยบ่ฟ้าว ตัดเครือเดียว ตัดเครือเดียว ได้จักหวีเนี่ย หมากกล้วยน่ะ ได้ฮอดอยู่บ่ห้าหวี บ่ส่งค่ะว่ะ ไอ้พวกมดแดงไฟขึ้นไป ขี่ซะมันจะเป็นอันนั้น เป็นหม้อ จักหวีน่ะ เป็น หนึ่ง สอง สาม สี่ ห้า พอดีเลย ห้าพอดี ห้าพอดีเลย จีดเป็นสิบ่มพี่น้อง สิบ่มก็ต้องตัดเป็นหวีเอาอีกได้บ่ได้ ตัดเป็นเครือแบบนี้นะ ตัดเนาะ เด้อ บ่เกินแม่จีดเพิ่นว่า เกินอาทิตย์เนาะ บ่เกินอาทิตย์เนาะ เพิ่นว่าสุก เพิ่นว่า แก่แล้วแม่เนาะ บ่เครือก็จนหนักเน่า แก่แล้วเลย หน่วยมันเหลืองน่ะ ทอดคักได้นี่ ทอดคักบ่แม่ เออ เห็ดกล้วยสาบคักได้นี่ นั่งคักหลายลูกข่อย ตัดกล้วยไปบ่มกินนี่นะพี่น้อง ป้าอยู่บ้านในหวีละ 10 พัน ข่อยอุ้มทำไม บ่ หวี 10 พัน อยู่พี่แพงบ่ หวี 10 พันคือกัน บ่ หวีตัวสามเจ้าปาดอยู่หั่นละ 15 แล้วนะคะ กันคือกันกันค่ะ กล้วยยามแลงนี่แพง นั่นน่ะ แต่มันก็บ่ตื่นจะได้กล้วยยามแลง นั่นน่ะ หมากกล้วยมันใกล้น้ำ เพิ่นว่า หมากกล้วยใกล้น้ำน่ะมันบ่ตึง เพิ่นว่า ตึง มันตามฤดูมัน ฤดูแล้ง ใส่ถุงเนี่ยให้มันฮ้อนๆ หมากกล้วยง่าวบ่ได้กินจักเทื่อเฮา ไว มีแต่งัวกินพี่น้อง โอ้ย คัดหลังเบิ่งคักตัวเด้เนาะ พ่อใหญ่ สุกไวบ่มเนี่ย เครื่องไว้ใส่กล่องโฟมอยู่ในซิงค์อยู่ในพุ้นล่ะแม่ แล้ว ปลาหิวดังหัว กำลัง อันนี้หมูเนี่ยไว้ทอดให้เด็กๆ พี่น้อง หมูนี่ อันนี้ย่างกำลัง ตอนนี้อ้นน้อยก็สิมาตำบักหุ่งพี่น้อง อันนี้คือกระเทียม ใบผักเทียม อยู่บ้าน อันนั้นเมียทำปลูกงามงามเต็มนาน ปลูกบักใหญ่บักใหญ่ได้ เป็น ปลูกก็ได้กระเทียม ปลูกคือผักบั่วง่ายๆ เลย คือง่ายอยู่ว่าพื้นนะ คันเฮาบ่ควมข้าวมันอีหลีมันก็บ่ได้งามใด มันต้องใส่ฝุ่นขี้เป็ดขี้ไก่ขี้แกบคักแน่ได้ นั่นน่ะ เรื่องปลูกผักเนี่ยต้องเอาใจเฮ็ดมันจังได้ คันเจ้าเฮ็ดปลูกปะเมี่ยน อันนั้นเจ้าก็อยากเฮ็ด อันนี้ก็จะเฮ็ดปะ แล้วมันก็บ่งามเลย คือเฮาล่ะ เอามันหลาย กำลังงามๆ ค่ะ อ่ะ ปะไปแล้วก็แล้ว ปะแล้วออกไปขายเครื่องแล้วก็บ่ได้วนน่ะ มันวนนะ ไก่ก็ พอได้เก็บกินอยู่ พอได้เก็บกินมันอยู่ อ่ะ มาซิมลองใหม่ ทอดซี้นหมูเม็ดป้อนเด็ก ๆ ไปเอาหมูที่ตลาดมาเมื่อเช้า ได้มากินมาให้ลูกให้หลานนำ ทอดหมูให้หน่อย มาดิ กิโล กิโลดิ เฮ้ย นอนเลย บ่เฮ็ด บ่เฮ็ด มันแตก ทอดซี้นหมูบัดนี้ อันนี้ก็คือตูดไก่ ทอดเอาขึ้นมาแล้วยังบ่อยากพี่น้อง ปีกไก่เด้อ แล้วแล้ว เสร็จแล้ว เครื่องคายขึ้นนะ เสร็จแล้วเรียบร้อย ขายอุ่นน้อย อ๋อ เฮาก็ปลดสัก พวง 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 พวงเลย เตรียม กินข้าวแล้วพี่น้อง ตำบักหุ่งแล้วมัน ใส่กันคนละไม้คนละมือ เมา ตักน้ำมา คนละไม้คนละมือ กรอบ กรอบก็เป็นน้ำก้อน นี่ซื้อปลาแดกปลาแดงมาไว้ตำ ไว้ เค็มนะเนาะ กะปิ กะปิ ใส่กะปินำพี่น้อง ใส่น้อยหนึ่ง ไม่ใส่เยอะ มะฮุ่งใส่ใบกระเทียมพี่น้อง แม่สิกินน้ำเฮาอยู่บ่แม่ ตำมะฮุ่ง อ้าย ก็แซ่บขนาดเลยพี่น้อง สีสันน่ากินขนาดเลย ตำมะฮุ่ง ส้มตำ มืดอึกคืออยู่พี่น้องเอ้ย แซ่บ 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 สีสันงามขนาดพี่น้อง ทอดไก่ อันนี้ทอดหมูพี่น้อง ทอดหมู เฮ้ย กินข้าวออกไปเลย เป็นอะไร บอก เป็นอะไรเฮ้ย ยังเหลือเด็กน้อยสองตัวอยู่หน่อย ซี้นเฮาก็ทอดแล้วเรียบร้อยเด้อพี่น้อง ตำบักหุ่งก็เสร็จแล้ว พร้อมกินพร้อมเสิร์ฟเลยจ้า ลาคลิปก่อนเด้อ ลาไปก่อนพี่น้อง ฝากติดตามคลิปหน้าเด้อจ้า บ๊ายบาย มืดเลย มืดเลย บ่เห็นเจ้า